베니는 숲에서 가장 큰 꼬마 곰이었어요. 아침마다 베니가 일어나면 나뭇잎들이 먼저 흔들렸고, 베니가 한 발짝 움직이면 풀숲에서는 작은 동물들이 잠깐 숨을 죽였지요. 베니의 손은 정말 컸어요. 넓은 나뭇잎처럼 크고 따뜻하고 단단했어요. 하지만 베니는 그 손을 좋아하지 않았어요. 내 손은 너무 커? 베니는 늘 그렇게 생각했어요. 손으로 뭔가를 하려다가도 괜히 꽃을 꺾을까봐, 친구들을 놀라게 할까봐, 베니는 자신의 손을 엉덩이 뒤로 숨기곤 했답니다. 자꾸 예쁜 일은 나랑 어울리지 않아. 베니는 커다란 몸을 가지고 있었지만 마음만은 늘 아주 작게 웅크리고 있었어요.